హాయ్ ఫ్రెండ్స్, ఇవాళ వీడియోలో వచ్చేసి లీఫ్ ఎంబ్రాయిడరీ అనేది మిషన్ పై చూపిస్తున్నాను. అండ్ ఇది వచ్చేసి మనకు జిగ్ జాగ్ స్టిచ్ అండి. ఇది మనకు ఎంత వెడల్పు కావాలి అనేది చూసుకోవచ్చు. ఇక్కడ లైన్స్ ఉన్నాయి కదా, ఈ లైన్స్ ప్రకారం అంటే మనకు చిన్న లైన్ కావాలనుకుంటే చిన్నగా పడుతుంది, పెద్దది కావాలంటే పెద్దగా పడుతుంది. అండ్ యాజ్ ఇట్ ఈస్గా నిన్నటి వీడియోలో ఎంబ్రాయిడరీకి ఎలా చెప్పానో సేమ్ అదే మాదిరిగానే ఉంటుంది సిస్టమ్ అంతా కూడాను. అండ్ ఇక్కడ పాదం తీసేయాలి. ఈ కుట్టుది అనేది పల్ల చక్రం ఉంటుంది కదా, దానికోసం మనం దీన్ని ఇక్కడి నుంచి ఇలాగా పెట్టేసుకోవాలి. దట్స్ వై మనకు ఈ పాదం పల్ల చక్రం అన్నది కిందికి వెళ్ళిపోతుంది. అండ్ ఈ సెట్టింగ్ అనేది మిషన్ సెట్టింగ్ అనేది క్లియర్గా తెలుసుకోవాలనుకున్న వాళ్ళు నా ఛానల్లో వీడియో అయితే చేశాను, క్లియర్గా ఒకసారి చూడొచ్చు ఇంట్రెస్ట్ ఉన్న వాళ్ళు. అండ్ ఇప్పుడైతే మనం మిషన్ ఎంబ్రాయిడరీకి లీఫ్ డిజైన్కు చూద్దాం ఎలా వేయాలి అనేది. ఫస్ట్ నేనైతే కొద్దిగా చిన్న సైజ్ అయితే పెట్టుకున్నానండి ఎంబ్రాయిడరీకి, అంటే చుట్టూ బార్డర్ కోసం జిగ్ జాగ్ స్టిచ్లోనే చిన్నగా పెట్టుకున్నాను, వెడల్పు చిన్నగా అన్నమాట. అండ్ ఇలా చిన్నగా మనం మూవ్ చేసుకోవాలి. హ్యాండ్ మూమెంట్ అనేది ఫాస్ట్గా వెళ్ళిపోకూడదు, చాలా స్లోగా అబ్జర్వ్ చేసుకుంటూ కుట్టేసుకోవాలి. ఇవైతే నేను ఆల్రెడీ లీవ్స్ అనేవి స్టిచ్ చేసి పెట్టుకున్నాను, అంటే డ్రా చేసి పెట్టుకున్నాను. అండ్ ఇలా మొత్తం అంతా కూడాను మనం వెడల్పుగా ఇలా చిన్నగా మూమెంట్ ఇచ్చుకుంటూ చేత్తో కదుపుకుంటూ వెళ్ళిపోవాలి, అంతేను. చాలా ఈజీ అండి. అండ్ ప్రాక్టీస్ చేసేవాళ్ళు ఫస్ట్ చిన్న ఫ్రేమ్ తోటే సెట్ చేసుకుని వీడియో అనేది అంటే ఇలా వీడియోలో చూపిస్తున్నట్లుగా చిన్న ఫ్రేమ్ తోటే చేసుకోండి. లేకపోతే మాకు పెద్ద ఫ్రేమ్ తోటి అడ్జస్ట్ చేసుకోవడానికి చాలా కష్టం ఉంటుంది కదా. చిన్న ఫ్రేమ్తో అయితే కొంచెం అనుభవం వచ్చేంత వరకు చిన్న ఫ్రేమ్తో కుట్టేసుకోవడమే మేలు. అడ్జస్ట్ చేసుకోవడానికి మనకు చేతులతో కంఫర్టబుల్గా ఉంటుంది. అండ్ మళ్ళీ నేను ఫ్రేమ్కు ఇలా చుట్టూ బార్డర్ కోసం అయితే నేను మళ్ళీ చిన్నదే పెట్టేసుకున్నాను. అంటే మనం ఇది బార్డర్ అయిపోయిన తర్వాత మళ్ళీ మనం జిగ్ జాగ్ స్టిచ్కు సేమ్ మోడ్లో పెట్టేసుకోవడమే, అంటే జిగ్ జాగ్ మోడ్లో పెట్టేసుకోవచ్చు. అండ్ ఇలా బార్డర్ సెట్ చేసుకోవడానికైతే కొద్దిగా చిన్నగా పెట్టేసుకుంటేనే మంచిది. అండ్ ఇది బార్డర్కు కరెక్ట్గా సరిపోతుంది. పెద్దగా వచ్చేదైతేనా మనకు కన్ఫ్యూజ్ అయిపోతారు ఫస్ట్లో. ఇది ఎంబ్రాయిడరీ నేర్చుకునే వాళ్ళకు, బిగినర్స్కు చెప్తున్నాను. అండ్ ఈ లోపలి వైపున వచ్చే కుట్టు అంతా కూడాను జిగ్ జాగ్కు మొత్తం అంతా జిగ్ జాగ్ స్టిచ్ తోటే ఫిల్అప్ చేయొచ్చు. చిన్నగా కలుపుకోవాలండి ఫ్రేమ్ అయితేను. మనం చిన్నగా కలుపుకుంటేనే మనకు తిక్కుగా వస్తుంది. లేదంటే అదే లైన్లోనే 2 టైమ్స్ కానీ 3 టైమ్స్ కానీ బాగా తిక్కుగా వచ్చేలాగా కుట్టేసుకోవాలి. అండ్ చాలా ఈజీ అండి. అస్సలు ఈ ఎంబ్రాయిడరీ స్టిచ్ అన్నది చాలా ఈజీ మెథడ్ కూడాను. ఏమంటే మనకు ఈ కదపడం అనేది రావాలి, అంటే ఫ్రేమ్ను మూమెంట్కు డిజైన్కు పర్ఫెక్ట్గా వచ్చేలాగా చూసుకోవాలి. అండ్ ఇదే మాదిరిగానే మొత్తం కుట్టంతా కూడా వచ్చేస్తుంది. చూస్తున్నారు కదా, మొత్తం ఫిల్అప్ అయిపోయింది. థ్యాంక్స్ ఫర్ వాచింగ్.